హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు ఏవిటీస్ వ్లాగ్స్. ఇవాళ మనం మసాలా టీ అండ్ బ్రెడ్ బజ్జీ, పొటాటో స్టఫ్డ్ బ్రెడ్ బజ్జీ చూద్దాం. మసాలా టీకి ఒక చిన్న అల్లం ముక్క, ఒక దాల్చిన చెక్క, ఒక 2 ఇలాచీలు, ఒక లవంగం వేసి దంచి డికాషన్ పెట్టుకొని అందులో వేసాను. డికాషన్లో అది వేసి మరిగించి తర్వాత మిల్క్ వేయాలి. 1 గ్లాసు వాటర్ పోసాను. 1 గ్లాస్ వాటర్కి హాఫ్ గ్లాస్ వాటర్ పోసాను. హాఫ్ గ్లాస్ వాటర్కి 1 గ్లాస్ మిల్క్. 2 స్పూన్స్ వేసుకున్నాను. నేను 2 స్పూన్స్ వేసుకుంటాను షుగర్ కాబట్టి 2 స్పూన్స్ వేసుకున్నాను. మీరు మీ టేస్ట్కి తగ్గట్టు వేసుకోండి షుగర్. ఓకేనా ఫ్రెండ్స్? మసాలా టీ రెడీ. కోల్డ్ కాఫ్స్కి మంచి పనిచేస్తుంది. ఇప్పుడు మనం ఆలుగడ్డ చెక్కు తీసి బాయిల్ చేసుకోవాలి. కట్ చేసి కొద్దిగా ఉప్పు వేసి బాయిల్ చేసుకోవాలి. ఇది కొంచెం ఆయిలీ ఫుడ్ ఫ్రెండ్స్ మనము కొంచెం మంత్లీ 1 టైం చేసుకుంటే సరిపోద్ది. బాయిల్కి పెట్టాం కదా అవి ఆలూస్. ఇప్పుడు బజ్జీకి తడుపుకుందాము. మనం నార్మల్గా మిర్చి బజ్జీకి ఎలుపుకుంటాము, అలాగే కలిపి పెట్టుకో. ఇక్కడ నేను ఒక మిస్టేక్ చేశానండి. హ్యాండ్తో కలపాల్సింది. టోటల్గా ఏ లమ్స్ లేకుండా ఇప్పుడు బాయిల్డ్ ఆలూని మ్యాష్ చేసి అందులో కట్ చేసిన ఆనియన్స్, పచ్చిమిర్చి, కొద్దిగా సాల్ట్, కొద్దిగా కారం పొడి, ఎక్కువ వేసుకోవద్దు, మన టేస్ట్కి తగ్గట్టు వేసుకోవాలి. ఇది ఆమ్చూర్ పౌడర్, ఇంకా చాట్ మసాలా అన్నీ వేసి కొత్తిమీర కూడా వేయాలి. కట్ చేసిన కొత్తిమీర తరుగు వేసి మిక్స్ చేసుకోవాలి. ముద్దలాగా మనం స్టఫింగ్కి ఎలాగ చేసుకుంటామో ముద్దలాగా అలాగే వేసుకోవాలి. ఆయిల్ పెట్టాలి. డీప్ ఫ్రైకి సరిపడా బ్రెడ్ స్లైసెస్ తీసుకోవాలి. ఇట్లా శాండ్విచ్ లాగా చేసుకోవాలన్నమాట. ఒక బ్రెడ్ స్లైస్ పైన మనం స్టఫింగ్కి రెడీ చేసుకున్న ఆలు మిక్చర్ పెట్టుకొని ఇంకా దానిపైన ఇంకో స్లైస్ పెట్టి మనకు కావాల్సిన షేప్లో కట్ చేసుకొని మనం బ్యాటర్ చేసుకున్నాం కదా, మిర్చి బ్యాటర్, అందులో ముంచి డీప్ ఫ్రై చేసుకోవాలి. అంతే. ఇది బ్రెడ్ స్టఫ్డ్ బజ్జీ. మళ్ళీ ఇంకోటి బ్రెడ్ రోల్ కూడా ఉంది, చూడండి. బ్రెడ్ బజ్జీ రెడీ అయ్యింది. తీసేసుకోవాలి. ఇవి మనం ఓన్లీ స్టఫ్ చేసి డైరెక్ట్ అందులో ఫ్రై చేస్తున్నమాట. కొంచెము బ్రెడ్ స్లైస్ తడి చేసుకొని బాగా అందులో ఈ స్టఫింగ్ పెట్టి ఇట్లా రోల్ చేసుకున్నట్టు వచ్చేసి ఫ్రై చేసుకోవడమే. పిండిలో ముంచేదే పని ఉండదు. నాకైతే ఈ బ్రెడ్ రోల్సే నచ్చినాయి ఫ్రెండ్స్. మా పాపకేమో బ్రెడ్ బజ్జీ నచ్చింది. మీరు ట్రై చేసి చెప్పండి మీకు ఏది నచ్చింది అనేసి. నేను ఇది ఫస్ట్ టైం ట్రై చేశాను. నాకైతే ఇలా వచ్చింది. మీకు ఎలా వచ్చిందో చెప్పండి కామెంట్లో. ఓకేనా ఫ్రెండ్స్? ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మన ఛానల్ని ఎంకరేజ్ చేయండి. కొంచెం సబ్స్క్రైబర్స్ ఇంకా పెరగట్లేరు కదా, కొంచెం ఎంకరేజ్ చేయండి మీకు కంటెంట్ నచ్చితే. ఓకేనా ఫ్రెండ్స్? థ్యాంక్ యూ ఫర్ వాచింగ్.